দিলিবায়। আতাইলর গুড়ি, আতাইলো করিয়া ভাঙি দিলিবায়, ও ভাই। আচ্ছা গো বাবা, একটা কথা কই। ই রাস্তা মুখা কিতা যায়? ই রাস্তা মুখা তোমার বাপর রেঞ্জ যায়, আও। রেঞ্জ যায়? রেঞ্জ। রেঞ্জ তো কোন না? বাবা, এই, এই, এই। বাবা, থামাই দে। থামাই দে, বাবা। গনিশার ফুড়ি, এ গনিশার ফুড়ি, বাবা। মুড়া মারি তো রাখবায় টেং অনো। টেং তো রাখবায় গনিশার ফুড়ি। বাবা, বাবা। কিতা বে? বাবা। এক বিলকিস মারের গো, এক বিলকিস মারের গনিশার ফুড়ি। বাবা। বাবা, ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, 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 এ বাচ্চা, রে, রে, মাইনষর বাড়িত যাইতাম। আমি যাইরাম কি গো? আমি যাইরাম কি গো? তোর ফুড়ির যন্ত্রণায় আমি যাইমু গো। তুমি যাইও না আমরার লগে, আমার বাতলা মারো। উবা, আমার টাইট কই? না, ওটা থাকো, সুন্দর। ইয়া, ই কিতা লাগাইলায়? বিয়া বাড়ি যাইতায় না, অনো দিন কাটাইলতায়? গনিশার ফুড়ি, গনিশার ফুড়ি, আমি কিতা অনো সময় কাটাইরাম না তোর? ও, মাইলে না উঠিয়া কাটারে রে, যাইতায় না নি? খরগোশর ফুড়ি বারইতায় না নি, তাই না গুমুরি মারি দিতাম মাঝ পিঠির মাঝে কিল। একবারে নুমা ফুটলা লাগাই দিমু, চিনো নি বাবা রে, আইয়া মন্তাজ আলী, উজ বলুয়ার। আমার এম্বা ফুলুয়ান, আমি গেলাম না তোমার লগে, তুমিও নেই আমার লগে, কাবিন কাবিন বাবা। মানষরে গিয়া কইমু, আমারে খালি মানষর লগে নানি। মানষে যেমনে খালি মারে বাবা, কইমু কাবিন নি, খালি তুই আর রাখো। কে জানি গুন্ডামি না খাইতো না রে বাবা। কারণ ইকার আমার নানা রোড। কিতা কইলে? কিতা কইলে? নানা রোড। এ গদির ঘরের গদি। এ গদি। কিতা, কিতা কইতা? দিতাম নি তোমারে। কিতা? এ রে, এ রে, এ রে। কিতা? কিতা? আইয়ো বাপ। আইয়ো হান্দা হান্দা, আইয়ো আমার। ইয়া মালিক আল্লাহ, মানষে দেখে রে বে, মানষে রাস্তার মাঝে কিতা লাগাইছো তে? মানষে দেখে রে। আইয়ো। মানষে দেখে রে, মানষে দেখে রে। ইয়া আল্লাহ, ইয়া আল্লাহ। ওলা আত্তি লেটি গেছে। আত্তি লেটি গেছে রে, আত্তি লেটি গেছে। ইয়া, আমার তুমি কিতা লাগাইছো? ও ভাই, আত্তির গুড়ি, আত্তি গুটলি। আইয়ো, আইয়ো, আইয়ো। আত্তি গুড়ি না, টিকটিকির গুড়ি। কিতা কইলে? আইয়ো, তুমি আমার আম্মা বাবা। আমি যাইতাম। দাও, দাও, আমার টাকা দে। কিতা কইলে? ইনো টেকা দি যাইতাম, ও ভাই আও। ও ভাই আও, মাইলর গুড়ি, ও ভাই আও। এ বেটা, ও শরমাই লই বলি, বসা, হ্যাঁ? কত তো শরমাই লই এটা। আফজল রে, এ আফজল। কিতা অইছে রে তোর? কিতা অইছে রে? ও সোনার মাই গো, ওলান শরম নি তোমার, ওলান শরম নি তোমার, ই? ইতা যদি করস না, আর কইনার বাড়ির মানষে যদি দেখে কেউ, তাইলে তোরে কিতা কইবো? ও পাগল তার ছিরা। ইয়া আল্লাহ রে বা, পাগল না অইলে কেউ কিতা বিয়া করে নি? কিতা বা আতর আলী রায়বার ভাই, ই কথা তুমি পাগল কইয়া কিতা বুঝাইলায়? আমি যে বিয়া করছি তার মানে কিতা আমি পাগল নি? আমার ভাইয়ে যে বিয়া করে এটা কিতা পাগল নি? হে? উল্লা নি তার মাত? এ রে, হুনো চাই, তারার উপরে রাগ দেখাইরা কেনে, তারা অইছে বারা মানুষ। অসুবিধা নাই রে গো, আমরারে এক কথা কইলে আমরা সহ্য করিলাই। আর মনাই মিয়ারে কইরাম, তোমার তো ভাই রে বা, একটু সহ্য করিলাও। আচ্ছা, ওরে বেটা, আমার কইনা দেখতে কিলা? সুন্দর নি? কালা না কচুয়া? বালা না মন্দ? বাট্টি না লম্বা? ভাই, ভাই। কিতা কইলে রে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা লাগাইতা? কিতা লাগাইতা? ওরা, ওরা, ই যে বাট লাগাই, না, বা, তুই আমরা নয়া দামান, ই যে বাট লাগাইছে, কইনার বাড়িত গিয়া আমার তিন শরম দিব, তিন শরম দিব। আমি বিয়া করতাম না। কিতা? আমি বিয়া করতাম না। কিতা কইলে? বিয়া করতাম না। তুই বিয়া না করলে আমি বিয়া করব। তুমি বিয়া করতায়? দেখো, চাইন ভাই, শুনো, এখন আমার ঘরো ভাই লাগে। হায় রে, আমি তো তোমারে বিয়া করি, অত সুন্দর বউ দিয়া কিতা আমি আরো করি বিয়া? ইটা একটা কথা না কইতে নাকি? ঠেলার চুটে কই। এ বাসা। আমি বিয়া করতাম না। তুই বিয়া করতে হইব, না। বিয়া করিস না। না। আমরা বুঝলাম। না, আমার মাঝখানে। আমরা বুঝলাম। না। ও বিয়া করবে নি? না। আমরা বুঝলাম। আমার রাগ উঠাইস না। না। বগলি শট মারি দিমু কিন্তু। বগলি শট মারি দিমু। এই মারি যা। কুত্তা কোথায় নিয়ে জাল কোথায় মারি যা। আমি বিয়া করতাম না। কিতা কইলে রে, দেখরা নি বা শুনা, কিতা যে করতাম আমি। কিতা শুরু করলা তুমি? এ রে বা, সাউন্ডে আনি। হুন্ডা আনি কাইলকু বিয়ার হে আমার মুখর উপরে তরক করে। তরক করিয়া উঠিয়া করে, হে বিয়া করতো না রে বাসা। পড়ার বুড়ির নানি বাসা, দুদিন নানি লাইফ নষ্ট হইব। তাইলে দেখবে, তাইলে দেখবে। মাথা ঠান্ডা করো। কিলা ঠান্ডা করতা? মামুজির খবর নাই, চাচাজির খবর নাই। খরাবর খরাবে কয়ের কিতা আমরা লইয়া নাটক সাজাইছি, নাটক সাজাইছি। তোর খেয়ালো কিতা আমি বিয়া করতাম নি? আমি করতাম নি তোর খেয়ালো বিয়া? কিতা কইরায় বুঝরায় নি? আমি থাকতে তুমি আরোখান বিয়া করতায়। যাও রে দুখ, যাও রে দুখ, মনে লাল কইরা আমি। আমি কিওর বিয়া করতাম, বুঝছো? আমি তো তারে হুমকি দিয়ার, কই হে ডরাইয়া বিয়া করবো, বুঝছো? উঙ্গা বলদ কুনানোর, হুমকি দিবে না। হুমকি দিয়া কোনো লাভ হবে না। আমি তারে ডরাই না, যা ডরাইতাম, চেনাই মিয়ারে ডরাইতাম। চেনাই মিয়া কাছে চলে গেছে। ইয়া আল্লাহ। তোমরা কেউ লাগতো না। তোমরা কেউ লাগতো না। আমি একলাও একলা, আমার বউ আমি জানি। ইয়া আল্লাহ। ময়া দামান রে ভাই, ইলা বাড়ি বাড়ি যাই না। না। এ রে ভাই। ও আব্বা, বুঝলাম না বা। তুমি দেখি বাড়িত একলা একলা বানাই দিয়ে রাখি। আইজ বাদে কাইল অইলো আফজলর বিয়া, বিয়াত যাইতাম না নি বা? এমড়া যাইমু বিয়াত। আমি যে তারার চাচা, আমারে গনাত ধরলো নি? অলি মিয়ার একটা ইজ্জত আছে। মাইনষর দাওয়াতে অলি মিয়া বিয়াত যাওরা নায়। বাবা রে বা আব্বা, মান ইজ্জত তৌবি যাইয়া। আগে ফুলাব মাংস খাইয়াই, বাদে দেখমুনে ইজ্জত গেল না আইলো। ইতা দি কিতা করতায়? আগে খানির চিন্তা। মরকির মরকি, তুই খানি ছাড়া কুন্তা বুঝোস না। এক কাম কর, আমার শরীর তনে মাংস এক টুকরা নিয়া তুই খাইলা, এরপরে শান্তি অই যা। ও আব্বা, তারে একটু দেখে না রে বা। বিয়া শাদিত কেনে যায় মানুষ, কও চাই? খাওয়ার লাগি। আমরার আপন ফুফুর ঘরো পাইবা, আমরা গিয়া না খাইলে খাইতো কে কও চাই, হ্যাঁ? ওই, ওই ভাইসাব, তুমি ঠিক কথাউ কইছো। আব্বা রে বা, 2-3 মাস ধরি কুনু বিয়া খাইছি না। পেটর নাড়ো কুনু মাংস গেছে না রে বা। অউ 3 মাস আগে কছিরর বাড়িত খাইছলাম এক বিয়া। ইয়াল্লা, ইয়াল্লা, তারার বাড়ির মাংস হিচ্ছেও না রে বা। অউ থাকি না করছি, আর কুনুখানো বিয়া খাইতাম নায়। অখন যেহেতু ফুফুর ঘরর ভাইর বিয়া, ই বিয়া যুদি না খাই, তে কিলান কিলান লাগে না নি বা? এমড়া খাইবা আমার। যে বেটায় মানুষটি দাওয়াত দিলাইছে, হে রাখবো তুমার তানলে কুরমা ফুলাও। গিয়া দেখো হুটকি শিরা রাখিয়া বই রইছে। না রে বাবা, তারে একটু দামাদাম করিও না। তারাও দাওয়াত দিছে, আশা করি আমরাও যাইগি। মিনিমাম এরে জ্বালা রাখবো, একটা নাইলে রাখবো। এখন হুনো, ইতা গুসা উসা কইরা লাভ নাই। চলো আমরা তিনোজন মিল্লা গিয়া বিয়াটা খাই রে বাবা, লক্ষ্মী আব্বা নু, প্লিজ আব্বা, প্লিজ। কিতা যাইতাম? গিয়া দেখগি যা, অউ যে তুমরার আফাতি মামু এগু মন্তাজ আলী, এগু মানে এক হাপ্তা আগে বই রইছে। বাবা রে বো, তে তো মন্তাজ মামু আইবা না নি, তে তো হেলু লগে থাকবো। তে তো হেলু লগে থাকবো, আমরা খেলাইমু রে বো। ঠাট্টা বালাই দিবা, বুঝছো নি? ই তার ছিরা, তার ছিরার লগে খালি মাতো যাইবে। ঠাট্টা পড়ি যাবো কইলাম। বাবায় তোরে ফালাইয়া বাড়ি দিবা, বুঝবে? ওই না, লেচু খায় খাতা। ওই, ওই, ওই। আব্বা। ও আব্বা। হ্যাঁ। আব্বা রে বা, ও বেদনায় বড় আশা করছে রে বা। বিয়াত যাইতো, বিয়া খাইতো, বুঝছো নি? তুমি আশাটা পুরাইলে আব্বা, কুন্তা নাই বা। হয় আব্বা। যাইমু আর আইমু। আব্বা রে বা। এই মিনে, এখন উঠো, উঠো। আচ্ছা, উঠি যাও। উঠো। বাক্কা দিনর মাঝে উঠি যাও। রাজি হইছে, উঠি যাও। আর বেদনা দেখাইও না, বেশি বেদনা বাড়াইও না। আমার অইলো শর্ত একটা। কউক্কা, কও আব্বা। বিয়া খাইয়াও বাদর দিন আইমু। একদিনর বেশি থাকতাম না। তুই যা বল। ঠিক আছে। হাঁটো। বেদনা। আও, রেডি হও। যাও, যাও, বিয়া খাইলে হইছে। কত বড় সাহস, আমারে হুমকি দে। তে নাই লেন্ডা, কুনার বড় লেন্ডা। চিনছে না আমি, আমি তো চিনার ছোট লেন্ডা। তে যে কামড়, তলে লামাইছে কাম মারিয়া। ও তো শরম করে, দেখো তাই। তুই আর একটা সময়। আল্লাহ, নাইছে। কিরা? এই। কিরা? এই, কিরা? ইয়াল্লা, মামুজি রে বউ। আসসালামু আলাইকুম। কিরা রে? এ মামুজি, শুনবে সালাম কর। ইগু কই? আব্দুল কই? আমি আনবে। এ তুই না রে। পুরা পিয়ানো। উঠ। তোরে কইছি নি 100 দিন। ইগু আইলে ফালবাড়ি উঠতে না। এই মুখ বন্ধ কর। ও কিতা করছস? কিতা করতাম? আমার বন্ধু কান্দো উঠছি। কিতা কান্দো উঠছো? আমার বন্ধু কান্দো উঠছে। ইচ্ছা তো হুরু চাতে বন্ধু আছি। নৌ যে দৃশ্য তুই করছস, এই দৃশ্যটা যদি না নে কইনার বাড়ির কেউ দেখতো, তাইলে কিতা করলো রে? বিয়া লগালগ শেষ। দেখছো নি কিতা করছে? ওইসে তো তুমার মাথা কান্দা ঠান্ডা করো, মামুজিরে আইছো, মামুজির লগে মাতো। মামুজিরে তো দেখি, আসসালামু আলাইকুম। আমি কিতা করে গো, ভালা আছো? ওয়ালাইকুম। মাথা মুখ বন্ধ। আমার কেমন? মনে হয় জানি। বলে গেছে। দেখরা নি কিলা ফিকা আপলোড। দেখেন দিকে বল, খালি মারে। ইগুর খান্দাত যাইস না। আল্লাহ কাবা, তো তোর বিয়ার আগ পর্যন্ত। ও বাবা না। আরো আফজল, আমি কইতাম চাইরাম যে কথা, ইটা কিতা নাটকর মাঝখানোর কাহিনী চলের না শেষ দৃশ্য? মামুজি, মোটামুটি নানি শেষর দিকে, যেহেতু আইজকুর দিন হাফ গেছে, আইজকুর রাইত খাইত অই গেল নানি, আগামী কাইল বিয়া। তগনর জাগো মাইলর হুরি, জাগো রাজিলর হুরি। করি বুঝবাইবে বাড়ি যাই, বুঝবাইবে তোরে উমা কুতলা লাগাই কিলা, তখন বুঝবে। ও বাবা কিনা, তুমার লগে মাতি। হকলতা যখন গুছাইলিছো শেষ গালাত আইছো, তে আর মামু থাকিয়া কিতা করতাম, যাইগি। Bye bye. আয়, আয়, আন্ডা দুই ভাই। যাই রে। দুই ভাই। সর বে, সর, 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 তোরে কইছি ধরতে। মামুজি। বাবুজি, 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 তুমার আল্লাহর দোয়াই। আমার মাও নাই, বাপও নাই, আমি অবলা অসহায় মনাই বেটা নাই। তুমি মামু ছাড়া কেউ নাই। তো দিরং লাগে নাই। আমি যাইরাম গি। না মামুজি। না, তুমি গেলে অইতো না মামুজি। আস্তা রে মামুজিরে গুছা করি যাইরা কি? মামুজি, যাইও না, যাইও না, থাকউক্কা। কিলা থাকতাম? অউ থাকার মুড রইছে নি মন্তাজ আলী? হিবায় আমার ফরতি গাইতে যাইছি, গাইটা কিরাইছি না বাইচ্চা বান্দা। খালি অউ মাইলর ফুরির যন্ত্রণায় বারই আওয়া লাগছে। রাস্তাঘাটে এক ছাতা নিজে ছাতাইলো, আমারে এক ছাতা নিজে ছাতাইলো। ও বলকে করাপ্টেডর ফুরি, তুমিও যাইবায় গি বাপর বাড়ি ফুরি লইয়া। আর আমার ঘরো থাকার দরকার নাই, আমি আমার একলা অউ গরু বাছুরর লগে সংসার করবা মন্তাজ আলী। অখন তুমার ফুতি পড়া শেষ অইছে নি? আমি মাতার কিছু সুযোগ পাইমু নি? তুই কিতা মাততে গো গনিশার ফুরি? যা মাতার আমি মাতমু। বাগিনা মনাই, যেহেতু মন্তাজ আলী তুমার আপন মামা, এই বাড়িত আইয়া পৌঁছি গেছইন, বিয়া পাশ সম্পর্কে যত ধরনর মাত লাগে, যত ধরনর বাজার লাগে, সব A to Z, A to Z Montaz আলীয়ে গছিয়া এবং মন্তাজ আলীয়ে বিয়ার বাদর দিন পর্যন্ত কাজ করিয়া যাইবা। হো ঠিক? আলু রুরুয়া। দুরা কাফিন, কাফিন, আজি কিলা বিয়া কররে রে বাইরে? অতাও হুনো, আমার বিয়ার সময় কত মাত মাতি, কত কাম কাজ করতি, সব সময় ব্যস্তর মাঝে আছলাম। ও, আমার শরম করে পে। ও মাই গড, তান শরম, শরম তো কাপড়র তলে আছে বেটা। রে, দূর, দূর মাইলর ফুরি, তুই বিয়া করলে কুনদিন বে গনিশার ফুরি? এ গনিশার ফুরি, তুই বিয়া বাবুজি, করলে কিতা লাগাইছো ভাইটা, এ? ইয়ালা কবে কবে কইলিছি রে বাবা, আমি কিতা জানিয়া বইছি নি বিয়া? তুই ওগো তো নানি ব্রেক ছাড়া গাড়ি, বুঝছো? কোন জায়গায় কিতা মাথা মেল ব্রেক নাই তো। ওগুলা লইয়া যাও, তাই। এই যে ভাই, রে ভাই, তুমি যাওগি রে বা, তুমি যাওগি, তারা বাড়ি যাওগি। মাথাটা নাই রে বাবা। তুমি যাওগি। আমার হায়াত কমের দিন দিন 5 কেজি, প্রতিদিন 5 কেজি হায়াত কমের আমার, বুঝছো নি? এই, তোর তুমি যাওগি, তুমি যাওগি, তুমি যাওগি করো। তুমি যাওগি। কি আমালি তা মানুষ মেলি তো তারে লইয়া যাইতা। মানুষ মেলি তো তারে লইয়া, মানুষ মেলি যাইতা। ও তারে লইয়া মানুষ মেলি যাইতা। ওরে বউ। মানুষ মেলি। ইলা মারি দিও না, তিন উবা রে বাবা, উবা রে বাবা। কিচ্ছু নাই। কিতা বে? ওরা, ছেলে, এই যে বিয়া করতে না। বিয়া করতাম না। বিয়া কর, বিয়া কর, বিয়া কর, আর করে বিয়া কর। একশো জন বিয়া করছি। তে তুই বিয়া কর। আল্লাহ রে, ও তো বুতর বাচ্চা। বিয়ান খুলিয়া মরি যার, বিয়ান খুলিয়া মরি যার, বিয়ান খুলিয়া মরি যার। লকডাউন টাইট করি বাদ দিলে লাগে, আল্লাহ জানি না। বিয়ার দিন কিবা শেরওয়ানি উড়ে সব খুলিয়া মরি যায়। পায়জামা খুলিয়া মরি যায়। পায়জামা খুলিয়া মরি যায়। ভালা লাগে নি? আরে কিলা লাগে, বাইরে কিলা লাগে রে? হ্যাঁ? আমার কিলা লাগে? ওই তো ভালোই লাগে, চশমাটা ফালাই আইলাম রে, বেদনা রে। তুই তো হর্ডেন মিন্দি আইছো দেখা যায়। ওই, বিয়াত বদিতা গিলা, সময় আছে নি? সব এর লগে বাবা, গিলা। প্যান্ট লাগাই আইলে না কেন তুমি? হ্যাঁ? প্যান্ট লাগাইস না। বুঝছো নি বা? ওই যে উত্তরগাঁও যে বিয়া পড়াইয়া। মনে করো ইন থাকি বালা লাভ অইছে। আর মোটামুটি অসুবিধা নাই। আর মনে করো ইগু যদি লইতাম পারি, সে একটা পকেটো হামাইবো। হামাইবো। সালাম আলাইকুম, চাচাজি। অত দেরি করলা দেখি, ঘটনা কিতা? দেরি দি আর কিতা করতায়? আইলাম না অনে। ও দুইটার কারণে আওয়া লাগছে। হে আমারে মানুষ দিয়া দাওয়াত দে। ও কিতা কইলায় বাবা? তুমি তো আমার আপন চাচা। তুমি সবর আগে বিয়াত থাকতায়। না রে বা, চাচি না। আপনে ভালা করি বুঝছইন না ব্যাপারটা। আমার আব্বা সম্মানী ব্যক্তি, তাইন বুঝতা পারছইন। ইলা দাওয়াত দিলে যাইবা কিলা? আপন ভাতিজা। তুমি অইলা আপন ভাতিজা, তুমি নিজে স্বয়ং আইয়া এখানে আমার আব্বারে দাওয়াত দিলায় না। মানুষ তো এখানে দেওয়া, ইটা কিতা নিয়মো পড়ে নি? অয়, অয়, আমার ভাইসাবে ঠিক কথা কইছইন। আমার আব্বার তো প্র্যাকটিস আছে না নি। আমার আব্বারে আমি মোটামুটি তুলা মারি লইয়া আইছি। আইতা না আছলা, হায় রে বেদনা। আইতাম কেনে? আমার একটা প্র্যাকটিস আছে না নি? না, না, ঠিক আছে, ঠিক আছে। প্র্যাকটিস তো থাকবো, আপন চাচা বলিয়া কথা। তারপরে আমি কইরাম আর কি, মনে করো, এই যে গরু টরু কিনছে, খসি টসি কিনছে তারা, ইতার রান্দা বাটি, কাটা কাটি, বাবুর্চি টাবুর্চি, ইতার খবর কে নিতো বা? চাচায় না নি? চাচা থাকলে তো মনে করো আগুয়াইলো নি জিনিসটা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খানির কথা হুনাইলছো রে বা, আর শান্তি নাই। অখন পেটর মাঝে ধরিলছে খানির ভুক। হউ রে বা কিতা রানছে তারা। রোস্ট, না কুরমা, না আলু দি মাংস, না মুরুগ দি মাংস, না খালি মুরুগ, না খালি গরুর মাংস, কুনটা? কও রে বা, না হুটকি শিরা করছে? জলদি কও, খানি কিতা করছে? দূর খাসমা, দূর। মানষর সামনে কিতা খাইতা, কিতা রেডি অইছে, ওতা খবর লওয়া লাগে নি? কাকু, এটা মাইন্ড করবা না, এ কিছু পাগল, বুঝদার নায়, অবুঝদার। ওটা কওয়া লাগে নি, ওটা জিকানি লাগে নি? বিয়া বাড়ি বলি কথা, মনাই মিয়ার একমাত্র ছোট ভাইর বিয়া, মানে আফজলর বিয়া। হ্যাঁ, আমি বিয়া পড়াইয়া দিরাম, বড় লোকর ফুড়ি আনিয়া দিরাম। তারার টেকা পয়সা মনে করো অভাব নাই। তারা কিতা খানিত কিতা ইয়ো রাখবো নি, হ্যাঁ? মনাই মিয়াও কিপটা নায়, কিতা কইতা? না, না। মনাই মিয়াও কিপটা নায়। গরু ফালাইছে, খরসি ফালাইছে, মুরগি আনাইছে 150। কইছে মাছ রাখবো, ইছা মাছ, বড় বড়, বুনাইয়া দি। যে বাদ দে, ইতা খানি নেই। ইয়াল্লা, ইয়াল্লা। ও আব্বা রে বাবা। কিতা অইছে? জলদি আও রে বো। বাদে গেলে খালি শিরা পাইমু। আগে যাই গিয়া, আইও, আইও। খানির লাগি অত পাগল অইছস তুই। ও না, না, ঠিক আছে, চাচি যাইতা, যাইতা, আগে যাইতা, আগে যাইতা। আমি খাওয়ার লাগি পাগল নায়, আমি খাওয়ার লাগি ঠিক আছে, চাচি, আমি কাম শেষ করি আইরাম, বাড়িত আইরাম, অসুবিধা নাই। বাবা, আসলে খানি কিতা করছে? কিতা কইলা? ইছা মাছ অত মোটা মোটা আনাইছে বেটা, 18 কেজি। ধন্যবাদ। রাইবার আমি বেটা, ই বিয়াত কিতা ফকিরি চলবো নি? খানি আর খানি। তুই কস না কিতা? হকল তার ছিড়া লইয়া পড়ছি আমরা। চলো, ইটা বাদ দেও। আও। আল্লাহ। কইতাম যাইরাম বাগিনা। আমারে কইরায় নি বা? আমি তুমারে কই। কও চাই। মনে করো মামা যেহেতু আইছি, কেউর আতো বাজার আটো যাইতে দিও না, টেকা পয়সা দিও না, ইতা হকলে বুঝতো নায়, দাম রাখিলিবো বেশি। অনেক আছে বুঝছো নি, অখন বিয়া যেমনে হুনবো না নি, একবারে একে 70 জবো করিলিবো। অউ যে কইরাম না, আড়াই আতো মামু যাইমু, এর বাদে বাজার খানি না নি। ইতা কিতা মাতো বা, আড়াই আত? মাছ বাজারো আমি যাইমু। হকলতাত মামা থাকবো, আর কুনুগুরে ইনোর মাঝে লাগাইও না, না। মালিক, ইতা হালা দুলাভাই হকল যাইন, বেটা ডঙ্গিয়ার মানুষ হকল যাইন। মুরব্বিনও যাইন দিবা, মুরব্বিনও যাইন, খাইও না। আমি মিরকা মাছ কিনমু, বাজার খানির বাজারো, মাছ বাজারো। মামুজি, এখান কথা। ঠিক আছে, তুমি আইছো, খুশি অইছি। তুমার বাগনার বিয়া, আমরার তুমি একমাত্র মামু। তিন মামু থাকি দুই মামু গেলাগি কয়বরো, আর এক মামু রইছো। অন তুমারে তো আনিলাম, ছাড়াও যাইতো নায়। তবে চাচাজি আইরা, আইয়ালে দুইজনে হটলা হটলি করিও না। তুমার চাচাজি নি? হ্যাঁ? আমি যাইমু গি। কেনে? না, না, এর লগে আমার বনে না। এ বাট্টি মানুষ, বাট্টি মানুষ মশার দুশমন। ইগুর লগে আমার বনতে নায়, খানো, খানো, খা কইরা। এরে কুন্তাত গোসাইয়া দিও না, কইলে মামু আছি। ইয়া আল্লাহ, তুমি কিতা লাগাইলায়? বাগনায় কিতা কইরা, অখান আগে হুনো। মামিয়ে ঠিক কথা কইছইন মামুজি, বুঝছো নি? বাবা, এই, কিতা লাগাইছো তুমি, এই? আল্লাহ রে বাবা, আল্লাহ রে বাবা। জবা করি, জবা করি। আল্লাহ। না, দরকারি মাত মাততো না। বাবা, হুনতে আমার কথা। চাচাজি যেহেতু আইরা, ইলান তুমি টেঙ্গা টেঙ্গা মিজাজটা নাইয়া মাত মাতিও না। নাইলে তো তাইন জানো কি জাত মানুষ। ওই যে আমি কুনুদিন মাতো আইছো আমারে, আমি কইরাম বাজার। বিয়া করতাম না, রে মুগি বিয়া করতাম না। বিয়া করতাম না। বাগনা, আইজো মারিস না। ইটা হলো। এরা মার করতে পারি না। আমার ঘরো এগু জন্মিছে, আরো তুমার বাপর ঘরো এগু জন্মিছে। ইয়াল্লা, ইয়াল্লা। আরো তুমার চাচার ঘরো রে, দেখ। তুমার চাচার ঘরো রে, আল্লায় বড় কুন বাপ করছিলাম না, তিন গুর ঘরো, তিন গুর জন, তিন লাখ। ও বা, অখন আস্তে মাত। হুনো আমি কিতা কই। মাত। যেহেতু আমার চাচাজি আইরা, তাইনও কিন্তু মুরব্বি। মুরব্বি। আমার বাপ নাই, বাপর জাগাত চাচা। আসলে না শয়তান, কিন্তু এ মুরব্বির কাতারো পড়ে না, এমনে মুরব্বি ধরিয়া আনছে। ইয়া রে বা মামুজি, অত মাত কেনে মাতো রে বা, আমি একটা জিনিস বুঝলাম না। আচ্ছা, মাতো। তান অধিকার আছে আফজলর বিয়াত। তে টেকা পয়সা দায়িত্ব তানরে দিও না। ইটা মামা আছি, মামায় বুঝি বুঝি খরচ করে। আমার এক লাইনে লাইনে করবো না। ইয়া আল্লাহ, ই কিতা কয়? এ, যাইতাম রে, কইবে? ইয়া আল্লাহ, উবা রে বা, কিতা লাগাই না, তুমি করবে? তুমি খালি তুমার সাথে টান্ডা নকরি দিবা। হ্যাঁ তো, ও আরে কই। আসসালামু আলাইকুম। ওয়ালাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি বা? মতই ভাই বো। ইয়া, দেখা না। আসসালামু আলাইকুম। এ, সালাম করতে তুই সাজি আইছো। আসসালামু আলাইকুম। এ, বাগনি, ভালা আছোস নি? ভালা আছো নি রে বউ? ও কিতা করছস গো তুই? বাবা, বল করে রে। আল্লাহ, বাবা দিলা রে বাবা, উঠা দিলা। রে, ও মনো নন করগো, তোমার ই কিতা লাগাই? মামুজি, কিতা লাগাই? দেখো, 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 গেলা আমার উনো না, তে আমার উনো বই গেলা। ও ভাই, তুই এবার দো তোলা চেয়ার। তোলা তুই চেয়ার বুঝবাইবে কে যাইগি? ওখান থাকি আইয়া যাইগি বুঝবাইবে। দয় দুশমন আইয়া বাড়ি ঘর বাড়ি গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা লাগাইলায়? বিয়া বাড়ি দিলা উলি দো, মাইনষে নু বদনাম কইবো। দেখি রে বা, তামশাটা দেখি আমি, মাতো কিতা লাগে। কিতা কইলায়? এক মাত মাতলায়, ওই দেখছো নি? কইলাম না নি, জাতে মুরব্বি অইলে মাত কথায় বেবার, বিয়া বাড়ি হুলি দিতা না, তে মরা বাড়ি হুলি দিতা নি। এক মাত মাতলায় মানষে হাসবো আর জিও করবো। বিয়া বাড়ি যাও আর উঠান লামাইতা, অইলে আমার ইগে বের না করিলা। শান্তি অইছো নি? বাপরে আনিয়া অনো মাঝে বেইজ্জত করিয়া শান্তি অইছো? হ্যালো, তুমার একে বেইজ্জত করছে। আর অখান লাগাইরা নি, বিয়া বাড়িত গিয়া আর অখান লাগাইরা নি, আমি তুমার লগে কিতা মাততাম না, তুমার একে বেইজ্জত করছে। আমি এখান কথার কথা কইলাম, কথার কথা, বাটগঞ্জর মাত মাততো নি, বিয়া বাড়ি হুলিত না তে কানো দিত। এ বেটা, তোর মামুরে ঠিক করতে নি। ইয়া আল্লাহ, চাচা, আজির ভাই, কিতা লাগাইছো? আমি কিতা করতাম? আমি যাই রে ভাই। ও, দেখলো। এ, সলিমে, আস্তা বে। আমি যাগি, যাগি হর, যাগি। এ, আরে। যাগি। ওবা, ওবা, যাগি। কই যাইতা? না, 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 গুছা করি, তুমার বাতি যাবো, ওই আস্তা। তুমি তার কথা রাখতা না নি, তে কিতা লাগাইছো? যাগি। ইয়া, মা, বুঝছো? যাগি। কিতা গো? মাইলর হুরি, মাইলর হুরি। আমার আর জানে, জানেন না। এ, তোর মুখে তো বার কর। এই বেটা তো ইয়া, কি কররা এখন জনে? কিতা? খাও তা সে তুমি। কিতা? এ, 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 ওবা, এ, মামুজি, ওবা, মামুজি। তুমার আল্লাহর দোয়াই, তুমার মাথা আতা ঠান্ডা করো, তুমার দেখি রে বাবা, রে বাবা। তুমার তো মাছ আছে এখানে। বললাম রাগ মাছ বন্ধ হয়ে নি? এক পাপ করলাম কোন দিন। এ, এ, মাছ দে, খালি মাছে, কোনটা, কোনটা, কোনটা নয়। তুমি তাই মাইর করি না, পুরো মা, পুরো মাইর করি না। মাইর বেজাল সব শেষ। আমি বিয়া করতাম না। আমি বিয়া করতাম না। বিয়া করতাম না, আমিও বিয়া করতাম না। ঠিক আছে, তুমার বিয়া। ইয়াল্লা, ইয়াল্লা। ও আফজল ভাই, ইতা কইস না রে ভাই, ইলান কইস না রে ভাই। কত আশা করি আইছি, মুরুগ পোলাও খাইতাম, রোস্ট খাইতাম, দই খাইতাম। ইলা কইস না রে ভাই, এ বিয়া খাইতাম তোর। কিলা বিয়া খাইতে রে ভাই, কিলা বিয়া খাইতে? আমারে বড় শখ আছিল, আমি বিয়া খাইতাম, খালি তুমার সাথে বিয়া করতাম, বিয়া খাইতাম। কুনু ও আচ্ছা, বাড়িত নানি বিয়া না অইয়া মার্ডার অইযিবা। বিয়া না অইয়া মার্ডার অইবা, ই যে বাট লাগছে। ও বাগদা, আমি যাইগি। ওরে বাবা, তুমারে কইছি যাইতায়গি। ইতা করো কেনে? এ বেটা, বাঁচি যা। ইয়ার আমি যাইগি। তুমারে আমি কইছি যাইতায়গি। তুমারে আমি কইছি যাইতায়গি। ওরে উবাই থাকছি, আমি অইলে গেলাম গিয়া নিতে যাবো। ওরে উবাই থাকছি। রে বা, আমার জানে। দূর। যাস না, আমরা দূর। ও বা, ও বা, তুমার দ্বারা আল্লাহর দোয়াই। বেহায়া, তুমার দ্বারা আল্লাহর দোয়াই। ওগো, বেহায়া, বেহায়া। ওডি, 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 সাক্ষী দাও। তুই বেহায়া। তোরে কিচ্ছু কইছি নি আমি। বেহায়া, না রে বাবা, এগুলো লাগবে। ও আল্লাহ। বেহায়া, বেহায়া, বেহায়া। এই রে বাবা, আমি চুল বেঁধে জানি না। এই, তোরে নু কইছিলাম আমি। 14 বার কইছি, ওগুর প্যান্ট ওগু লাগাইয়া দিতে, প্যান্ট ওগু লাগাইয়া দিতে। বেহায়া। দামান্দর সব বেদনা তো বেদনা যা। হ্যাঁ? আমি যাইয়ার কি বার অইয়া? তারা যেছা করউক্কা, যেছা করউক্কা, আমার জানা আছে। মনাই মিয়া বিপদো পড়ি গেছি বিয়া লাগাইয়া। এইন অবায়দি খাইত, এইন অলান উঠিয়া কইরা, হেইন অলান উঠিয়া কইরা। এনরে জুত করি দাওয়াত দিলাম না, এনরে মানুষ পাঠাইয়া দাওয়াত দিলাইছি। আমি বেটা যাইতাম কুনবায় দিয়া? দেখো চাই, একলে এক জানি মানুষ। অত জরুরি কিতা খবর? যা না রে, একবারে বাসের। ও, কই যা? কইনার বাড়ি যাইরাম, জরুরি এক খবর দিছইন, জরুরি যাইতাম বুলি। কইনার বাড়ি যাইতা? ওই। কেনে বা, কুনু সমস্যা অইবো? না, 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 সমস্যা নাই। তারার বুলে কিতা আলাপ আছে, আখতা ধরি তারার মনো অইছে কিতা, অউ আমারে খবর দিলা, ফোন দিছইন আর কি। বালা কথা, আতর আলী ভাই, বুঝছো নি? যেহেতু কইনার বাড়ি যাইলা, তুমারে খবর দিছইন, নিয়ম অইছে তুমি যাইতা, তে যাও, বুঝছো নি? কিন্তু ভাই, মাতিয়া লাভ নাই, আমি আছি মহা বড় এক যন্ত্রণার মাঝে। কিতা করো মনাই মিয়া, তুমার ভাই, তুমি তো খুশি বাসি থাকতা আছলায়। খুশি বাসি থাকতায়, আইজ বাদ কাইল বিয়া। অখন জরুরি খবর কিতার লাগি দিছে, অখান তার জিগাই দিও আমি গিয়া। এমন কিচ্ছু নাই, আমার মনো অর আর কি, মনো অয় কুনতা কি অউ খানি বনি অতার হিসাব নিকাশ, মানুষ কয়জন আইবো টাইবো, অতা লইয়া মনো অয় হিসাব নিকাশ লইতো আর কি। হায় রে হায় বা, এমন এক কথা কইলায়, কইনার বাড়িআলারে তুমি গিয়া উঠিয়া কইবায়, মনাই মিয়া উঠিয়া কইছইন, তুমি তান খানি বনি লইয়া চিন্তা করতায় না। টেকা যুদি লাগে মনাই মিয়া দিবা, যা লাগে তা দিবা, বুঝছো নি? কিন্তু খানি বাসাইয়া দে, শালার বাসাইয়া দে। সারা এলাকার মানুষ, গাঁওর মানুষ, বন্ধু বান্ধব, আত্মীয় স্বজন, সবে খাইতে একমাত্র মনাই মিয়ার ভাইর বিয়া, বুঝছো নি? দুঃখ তো ইখানো নায় আতর আলী ভাই। তে কুনানো? দুঃখ অইছে কি আমার মার গুষ্টি আর বাপর গুষ্টি। বাপর গুষ্টি? ইউক্রেন আর রাশিয়ার যুদ্ধ চলের আমার বাড়ি। ইউক্রেন আর রাশিয়ার যুদ্ধ বাংলাদেশ? হায় রে ভাই, আমি কই তুমারে বুঝাইয়া। ইটা একটা উদাহরণ দিলাম। আচ্ছা, আচ্ছা। আমার মামুর গুষ্টি আর আমার চাচার গুষ্টি, তারা আইছইন বিয়া খাইতো। তারা তো আইবো, তারা তুমার নিজর মানুষ বা নিজর মানুষ আইতো, খাইতো, বইতো, হকলতা করতো। ইতা তুমার যন্ত্রণা অওয়ার কিতা আছে? হায় রে ভাই রে, আমার বাড়িত গেলে তুমি বুঝলায় নি। তারা তো খেসাখাসি যুদ্ধ কররা, বুঝছো নি? আমার মামুর কথা অইলো গিয়া, হে, তুমি আর চাচারে অলান দাওয়াত দিলায়, তে আমারে ইলান দাওয়াত দিলায় কেনে? আমার মানুষটা দাওয়াত দিলায় কেনে? এইন অবায়দি বিগড়াইল, হেইন অবায়দি বিগড়াইল, বুঝছো নি? আমি তো চিন্তাত আছি ভাই। আমি চিন্তা অখান কররাম, মান সম্মান মতো, বুঝছো নি? আমার ভাইগুতার বিয়া দিতাম পাররাম নি, না বিয়া দিতাম পাররাম না। ইতা যে অবস্থা লাগছে, এখন ধরিলা তারা কইনার বাড়িত গেলা, বিয়ার দিন গিয়া যুদি নানি আমার মামুয়ে আর আমার চাচায় যুদি মাইর করইন, মান সম্মান লইয়া আইতাম পারবো ফড়ার ফুড়ি লইয়া বাড়িত? ও, অখান নি? ইটা কোনো সমস্যা নাই। ইটা বিয়া বাড়িত মুরব্বি অকলে টুকটাক করইন, ইটা লইয়া চিন্তা করবায় না। আর আমি আতর আলী যেহেতু আছি, মনো করো কুনু মাইর ফুত নাই বিয়াই, মানে কইরাম আর কি, আমি থাকা অবস্থায় বিয়া ভাঙ্গার কুনু ক্ষমতা কেউরির নাই, বিয়া আমি করাইয়াউ ছাড়মু। তে আর যাও, আলহামদুলিল্লাহ, খুশি অইলাম। তুমার মাত কথা হুনিয়া বুঝছো নি, মনে একটা সান্ত্বনা পাইলাম। আমার কাছে লাগে নানি, আমি বিয়ার যাত্রার মানুষ আনছি না, আমার কাছে লাগের যুদ্ধর যাত্রার মানুষ আনছি। আমার বাড়িত ই যে সুবর, বুঝছো নি, তাইন তো বুঝদার মানুষ। মানুষে যুদিন হুনে আমার মামুয়ে আইয়া আমার বাড়িত আর চাচায় আইয়া মাইর কররা, মানষে ইতা হাসাহাসি করবা না, কও চাই। আচ্ছা রে বা, অসুবিধা নাই। ইটা আমি যখন যাইমু নানি বাড়ি, ইটা আমি হকলর লগে মাতিয়া একটা মীমাংসা করমু নে। সমস্যা নাই, যেহেতু দুই পক্ষরে এক করতাম পারছি, মামুরে চাচারেও এক করতাম পারছি। ওখানটা তুমি তার করিয়ার বা, তুমি তার অসুবিধা নাই, আমার কেউ নাই, বুঝছো নি? তে আমি যাই। আমার বাবা টেনাই মেম্বার যুদিন থাকতা নানি, বাইরে ফিরতা লাল করি ফেলাইলো। না, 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 ই কথা তুলিও না। আমি তো খালি চাচা আর মামু। ওই, ওই, ওই। আমি কিচ্ছু কইতাম পারাম না, ওখানো আটকি গেছি। আর আমার বউয়ে আনি বারে বার আমারে খালি কন্ট্রোল করে। নাইলে আমি যে কমিনে এক রুকা মানুষ, বুঝরায় তো? আমি গালি তুতরে আস্তা আটির মানষরে গালি। তুমার বিয়া কে করাইছি? তুমি করাইছো। আমি করাইছিলাম। না রে, যাতে বংশে দেখিয়া বউ আইছে। যেলান বিচারায় কইছে, ওলান আমার বউ। যেমন সুন্দর, ওলান তাইর গুণ। অখন পর্যন্ত চোখ তুলিয়া মাতিছে না। চোখ তুলি মাততো বুঝছো নি? না। আমি ইটা বংশ আল্লাহ বা। ডেইলি কইতে গেলে আগে ফিটিতাম। একটা দিন উফ কইলো না। চাইও, চাইও, এই কাম করিও না। না, অখন ফিটি উঠি না। এ যাইগি? যাওগি। আমি ওবা কইন্যার বাড়ি গিয়া মীমাংসা করিয়া আইরাম, আমি আইরাম, তুমার বাড়িত আইরাম। আচ্ছা, যাও, যাও। তে যাইগি? ইয়াল্লা, অ্যাম্বুলেন্স যার বা। না, না, ঠিক আছে। কে মরলো? আইও, আইও। অ্যাম্বুলেন্স। আইও, মতি ভাই, আইও। ও রাস্তা ভাই, আমি কই মনে হয় গাঁওত মনে হয় পুলিশর গাড়ি আইলো না। দেখো, বিয়া এখানো লাগিয়া কত জাতর বেড়াছেড়া চলছে। গন্নিশার ফুরি, গন্নিশার ফুরি, 100 দিন উঠিয়া কইছি নানি, মানুষ যেগু নানি, ইগু মানষর কাতারো থাকে। মানুষ কিগু বে? যাও রে দুখ রে। একটা মাত যুদি তাইর লাগি মাততাম পারতাম নানি, তে কিন্তু দুখ আছিল না, নিরাই পাইতাম। বাবা। কত তোরে বুঝাইয়া কইলাম, ও মনাই রে। আফজলর লগে আমার ফুরিগুতার বিয়া দিলাই। ও বাবা রে বাবা, বাইশাত লাম্পা ইটা করে, আমার ফুরি বুলে তার ছিরা। আসলে তার ভাই যে তার ছিরা, ইখান হে বুঝের না। অইছে, পিছনর খান বাদ দেও, বিয়া খাওয়াত আইছো আর উলি করিও না। ও বাবা, আমি একটা জিনিস বুঝলাম না রে বাবা। দেখানোর লাগি আইলাম, ইখান তো কুনতা না, বিয়া কুন সময় খাইতাম? বিয়া খাইল গো। ও বইনারি ফুরি। আয়, আয় না রে। ইয়া মালিক, ইয়া। লুকাই লুকাইয়া আমার বিরুদ্ধে কিতা ষড়যন্ত্র চলে? ওই ন, বইতলর মাত ন। আমি যে এক জিনিস শান্তি করে বললো গে মাতবি, ই কুনু কুদরতি নাই। আইবা অন্য আইয়া জটা লাগি যিবা, জটা লাগি যিবা। বইতল, এই, বইতল কারে কইছত? বইতল তো তুই। তুই বইতল। তুই বইতল। তুই বইতল। আমার ভাতিজার বিয়াত আমি থাকতাম না, তো তুই থাকতে না। আমার ভাগনার বিয়াত আমি থাকতাম না, তো তুমি হালা বেটা থাকতায় নি। তুমি না আইলে আমার ভাতিজার বিয়া ঠিকউ অইলো নে। তুমি অইলায় মামু, আর আমি অইলাম চাচা, তার রক্তর। তুমি বেগানা মে। হুনলায়নি, ও চুকরা, আমি বেগানা আর তুমি এগানা, আমি বেগানা আর তুমি বেগানা, উঙ্গা চুকরার ঘরর চুকরা, তুই দুন্দি লাগাইয়া তুই টেকা পয়সা নেই, টেকার ভাগ তুমি পাইতায় নায়। আমার আতো টেকা খরচ করমু, আর ধান্দা বান্দা করিয়া নানি, ইনতাকি ঠগিয়া লইয়া গিয়া বাজারো বকরি লইতায় না, চুরর ঘরর চুর। বাবা! কিতা গো? কালা মাগুর কও। তুমি মাতিও না। মুরব্বিন্তর মাঝখানো যেগিয়ে মাতে ইগিকে বিয়াদব বলে। এই, এই, দয়া গুন্ডা কিতা ওরা? গুন্ডে যে গুন্ডে দেখো না নি? বাবা রে বাবা, অতটা মাতরায় কিতার লাগি? আমি আছি, আমার উপরে ভরসা রাখিও কইলাম। বেদনা খান বেদনাত রাখো। হুনো, আমি একটা টেকনিক খেলাইয়ার যাতে মেনটেন করি একদম যাইতাম পারি, বিয়া শাদি খাইয়া, অউ ব্যবস্থা আমি আছি, অউ ব্যবস্থা কররাম আমি, যাও। বইন গো, ইবা কান্দিস না, তারার বেদনায় তারা মরুক। কইতাম চাইরাম, ওবা কান দেওয়া, আমার কথা হুনো। কইতাম চাইরাম, মাইর দরবার করিও না। কাইল সকাল কান্তা অইতে দে, রুশ পোলাও খাইয়া আগলস বাড়িত যাইমুগি। অউ দেখরায়নি, কত জনে কত কাপড় পিন্দি আইছি, অতা নিয়া দেওয়া লাগবো। ইয়া, তুমরা অলা ফকিরর বংশ নি বে, ইয়া, কালা মাগুরর ফুয়া, কালা মাগুর, কালা মাগুর। ওবা, হুনরায় নি? তুমার ফুড়িয়ে কিতা মাতের ভালা করি খেয়াল করো। কিতা কথা, আমার ফুড়িরে মারতায় নি? আমার ফুড়িয়ে যেখান কইছে অখানউ, আমি যেখান কইছি অখানউ, এর ছাড়া বেশি কুন্তা চলতো না এই বাড়ি। বিয়া বাড়ি এই, বেশি মাতিস না তুই। কিতা? মাতিলি রে বেশি কিতা কিন্তু। কইলে? আমার হকলতা, আমার ইনো হকলতা, এবার আমি আমার বাগনা, আমার বাগনা, আমার হকলতা। বাজারত আমি করমু, টেকা পয়সা আমার টাইন দিবো, ই দায়িত্ব বাগনায় আমারে দিলাইছে। তুমি খালি ললিপপ খাও আর বুড়ি ডিম। তুই খা ললিপপ, ওই, আমার খাওয়া লাগতো না। দূর হরি যা। আমার অইলো ভাতিজা। রেজিল, রেজিল, তোর অইলো বাগনা। নাকে মুখে তাকায়, তাকায়, নিমু যাবে। এই, এই, ইয়া আল্লাহ। আমার রঙ গেল। লেম্বু তলে আমার সিপাই দুলাল সাজন গো। দেখো, তারা তারা তো দুইজনে আমার মামুয়ে আর আমার চাচিয়ে আমার ইমোশনে আঘাত কররা, হি? কিতা কইতাম আর কিতা মাততাম, জানে আর জারের না, যা কররায়। মামুজি, কিতা অইছে বা? চাচাজি, কিতা অইছে বা, মাতো? কিচ্ছু মাতো তো, কিতা অইছে? মনে অলান করো বা, কিতা অইছে বা? কইবা নি কিচ্ছু? ও বা, কিতা অইছে? খালি চাইন, তুমি চাইয়া কিতা করতা? কও না কেনে কিতা অইছে? কিতা অইছে আমি কইতাম কেনে? ও তোর মামুরে জিকা কর। মামুজি, কিতা অইছে রে বো? কিতা অইছে? কইবায় নি বাবুজি? আমার মাথার কপাল জানে কোন দিকে বাড়ি মারি বাটাইলিতাম, আমারে জিকাস কেনে? তুই আমারে জিকাইবে কেনে? তুই জিকা, তোর চাচারে জিকা। কারে জিকাইতাম? কারে জিকাইতাম, চাচারে? ওরে বা! কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতার লাগি? কিতার লাগি যে তুমি জানি যা করলায়, কথা কিতা অইছে? কইতাম নি? ও কও। নিয়ম অইলো গিয়া বিয়ার বাজার তনে, কাপড়র বাজার, বিয়ার বাজার, এরপরে যাবতীয় যা বাজার আছে। সব বাজার নিয়ম আছে না, আমি আগে থাকিয়া সবতা করতাম। ই, যেতা বুঝছে ইতা নায়, খাইছে কাজু আলু নায়, বাড়ি মারি সন্না বাটাই বাবুজি, বাবুজি। মামুর কথা থাকবো আগে, বাজার আর সম্পূর্ণতা A to Z Montaz আলীয়ে করবা, যেহেতু আমার বাগনা। জি না। হ্যাঁ? চাচার কথা আগে। বাবা। জি না, মামুর কথা ইয়াল্লা, আগে। ইয়াল্লা, ইয়াল্লা, চাচার কথা আগে। ওয়াল্লা। ওয়াল্লা, জমিন কথা বাটা দিলে আমার, আমি যাইগি, আমি যাইগি, আমি যাইগি, ও মাইজি। বৈতলর বৈতল কুবাই। ওরে বউ, তুমি এখন বেশি মাতরায়। আমি কিতা মাতরাম? ও বৈতল কইলা কেনে তানে? তুই বাগনায় মরে কইরে বৈতল, আমি কিতা মাতরাম? তুই বাগনায় আমারে। তুমারে বৈতল কে কইলো ভাই? তুই বাগনায় আমারে বৈতল কইলি না। তুই বাগনায় আমারে বৈতল কইলি, বেবাটর বেবাট। আমারে কইরা না কিতা বা? না, না, তুমারে কইরাম না, হগিরে কইতে গিয়া গর্দনা বাই গিরি গেছে। তুমি আমার দুশমন। আরে বউ। কিতা বা? তে কিতা লাগাইছ? আমি যাইমুগি রে বউ। কই যিতায়? বাড়ি যাইমুগি। তুমি তাইলে কেন বিরিং করে লাগিয়ে আইছো? আমার একবারে ফরতি গাড়িটাই তো আইছি। আমার গাড়ি কিনা নিয়ে গেল আবার। তুমারে কইছি নি, তুমি যাইগি? তে তুমার চাচা কিতা আমার? ও বাবা রে, ফুতরে আর ঝামেলা করার দরকার নাই। আচ্ছা, তুমি বাগনা গো। তুমার মায় উড়ি থাকতে ভালাই আইছো, আমি তুমারে কিনে কাকল লইয়া বাইছি তে। ও বেটি আমারে এতটুকু লাত পারি মারিল না কেনে? মাইজে এতটুকু মারিলে আমি জ্বালা পাই না। তে তো চাচায় মাতে কেনে দে? ও বাবা। কে মাতে কেনে ও দে? মামুজি, ই বাট্টি মানুষ, বাট্টি মানুষ মজার দিক মানে মাতে কেনে? তোমার আল্লাহর দোয়াই দিবা, আমি যাইমুগি। তুমি যাওয়ার দরকার না, আমি যাইমুগি। তুমি আইছো বিয়াত, মানুষ আসাইও না, তুমি থাকো। সপ্তাহ তুমি থাকবা। আমি তুমি সপ্তাহ থাকবা। আচ্ছা, আচ্ছা। ও, তোর মামু হকলতা থাকতো। তে ঠিক আছে, তোর মামুরে লইয়া বিয়া গাইলা। আমি আর থাকরাম না, আমি যাইয়ার গিয়া। বাবা, তুমি কই যাইতায়? আমি আমার বাড়িত যাইয়ার গিয়া, আমার হুতেন লইয়া। কেনে? আমি বিয়াত থাকরাম না। তুমারে আমি কইছি যাইতায় কি? যাগি। ওরে বাবা! আর বিয়া আটকে যিবা। উবা! বিয়া আটকে যিবা, তুমারে যাগি। কইছি না আমি যাইতায় কি? ও, এ কর কিতা? হ্যাঁ? হায় রে আল্লাহ, ও মাইজি। ও মাইজি, তুমার ভাইর বাহাদুর নাই নি, ও বাবা। তুমার ভাইর বাহাদুর নাই নি, আমি যাইতাম তুই এখন বিদায় দিলাই রে, তুই নে ও, নাই। হুনলি নি তোর ফুয়ার মাত হুন। ওরে বাবা, বদলা দিও না বাবা। বড় বাপ না কবর থাকি ইখানো ডাকিয়া আনরা কেনে কিনি? কিতার লাগি আনরা? এ বেটা, বেশি মাতিস না। ও তোর মামুরে আমি হকলতা থাকমু। আমি হকলতা থাকমু। বালা টিকে আমার কথা, আমার বাগনার বিয়া। বালা টিকে থাকি দিবা দে। আমি হকলতার বাজার আমার আমরা যাবা। আমি তুমি আর কেউ লাগতো না। আমার বাতিজার বিয়াত আমি থাকমু। তুই জি না, জি না, জি না, আর কেউ লাগতো না। তুমিও লাগতো না। আমি না, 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 লাগতো না। তুমিও লাগতো না। আমি থাকমু। তুমিও লাগতো না, তুমিও লাগতো না। আমার ভাইর বিয়া কেউ লাগিয়া আটকিতো না। আমি দরকার লাগলে আমার ভাইর বিয়া একলা গাইমু, একলা গাইমু। এই সলিমা জিরওয়ান ভাই কইবে? আল্লাহ, কফাসত তোর ঘরর কফাসত, আমি থাকমু দেখি তুই এনে গু খাইবে। অনো খাইবে যদি এই আমার কান্দাত খাইবে, তে বুঝ পাইবে, বেঙ্গা কুরর বেঙ্গা কুর। এ বইতো। এ মনাই! আমি বললাম যে, এ মনাই! এ মনাই! ওই যে, ওই যে, আমারে বইতো লাগছে, আমারে বইতো লাগছে, আমারে বইতো লাগছে, ওই যে মাত। তুমি এনে বইতো লাগছে। ওই দেখো, ওই দেখো, তুমি কিতা মাতরায় যখন? বইতো লাগছে। এখন তুমি দামান্দরে কিতা জবাব দিতা? ও, ওখানটা কইতাম কিতা, আমি ওখান খবর দেই তো আগে গিয়া, চলো। আচ্ছা, আটো, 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 ইয়া আল্লাহ। ওখন আমি যেখান কই দেবো, আমার কথা যদি হুনো, তে হুনলায়, আর যদি না হুনো, তে তুমাতানর যেখান মনে কয় ওখান করলায়। বেড়াছেড়া লাগলে আমার গেছে আইও। ইয়া আল্লাহ। ও, কিতা অইছে বা? কিতা অইছে? কিতা অইছে? কিতা অইছে রে? আল্লাহ। কিতা অইছে বা? কিতা অইছে বে? কিতা অইছে না অখান কও। অনো আয়, অনো আইয়া বইয়া কও। অনো আইয়া কিতা অইছে না অখান কও রে বা। চাচা ভাই, ওবা। এরান জিরাই লই। কিতা অইছে? কিতা অইছে? কেউ মারা গেছে নি? কিতা খবর লইয়া আইলা? সবটা শেষ। হ্যাঁ? সবটা শেষ মানে? সবটা শেষ মানে বিয়া ক্যান্সেল। কি কিতা কও? আমি কইলাম না নি। আমি যদি মাতো থাকতাম তে ক্যান্সেল অইলো না নে। ও বেবাট বাটরে দিলাইছো মাতো, তার লাগি তো ক্যান্সেল। ওবা, আগে আমি বুঝি যে এর বাদে তুমি চিল্লাইবা। কিতার লাগি বিয়া ক্যান্সেল? না, না, ঘটনা তেমন কিচ্ছু নাই, আবার বহুত বড় ঘটনা। ও ভাই, কিতা অইছে তো কইবায়। ওই, কিতা অইছে তো অখান কইবায়, ও কইরাম। অখন আমারে ইমার্জেন্সি তারা কইন্যা পার্টিয়ে খবর দিয়া নিছে। তারা কিতার লাগি না করছে অখান তো কইতায় বা। ওই, অখানতা কইতাম আমি। আমার কথা অইলো, আমারে কিতার লাগি দূর মিয়া, খানি তুমি অখান কিতার লাগি না করছে অখান কও। কুন কারণে, কিতা অইছে, ঘটনা কিতা অইছে, কিতা তারা জানছে? অখান জানছে কি, অখান তো আমি কইরাম, আমারে হুনতায় তো না নি। কও। আমারে খবর দি নিছে, নিয়া কয়, "ওবা, আতর আলী রায়বার, তুমার একটা নাম ডাক আছে, তুমি সম্বন্ধ আনছো।" তুমার গেলা বাদ দেও। আচ্ছা, আমার গেলা তারা কেনে আমার ভাইরে না করলো অখান কও, বিয়া কেনে ওই কিতার লাগি না করলো? কইছে মনাই মিয়ার ভাই আফজল মিয়া দামান। কিন্তু দামান হিসাবে কে বুলে গিয়া ভাঙ্গানি দিছে, দামান বুলে তার ছিড়া। মামুজি, ও কয়, তার ছিড়া দামান্দর গেছে বুলে বিয়া অইতো নায়। কে কইছে কইলা? ক্যান্সেল করি। কে কইছে কইলা? এখান থেকে না, না, তারা কেউ কইছে না। তাইলে? তাইলে? ও গাঁওর কেউ মনে হয় বিয়া ভাঙ্গানি দিছে বা। আমি তো আর তার ছিড়া নায়। কইন্যা জাগাত থাকউক, আমি দামান রেডি আছি। আমি গিয়া সবটা মেইনটেইন করমু, টেকনিকে কইন্যারে বিয়া করমু, যাও। তা ভাই আন্দার করিলিম। হায় রে হায়, অখন আমি যে কিতা করতাম, আমার মাথা কাম করে না। আমি আস্তা গাঁও দাওয়াত দিলাম, আমি বরযাত্রী খবর দিলাম। অখন আমি কিতা করতাম রে? একটু শান্ত হ রে বা। আমার টাটা করতে কুনু জাত পারতাম না। মামুজি, কুনু জাত। ইয়া মালিক, কিতা অইছে বে? ইয়া মালিক। কিতা? খবরদার। সমস্যা নাই। কুনু সমস্যা নাই। No tension. তারা কিতা কইছে? আমি তার ছিড়া। অয়। তার ছিড়া দামান কইছে। তার ছিড়া দামান কইছে। কিতা বে? ইয়াল্লা, ভূতে ধরিছে না কিতা বে? ভূত নাই বা, হুনি কিতা কইতো চার। আমার মনর জাগার মনে অয় আমার ভাগনা কইতো চার। বাবা, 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 কইতো নাও। তুমি তার ছিড়া, আমিও তার ছিড়া। ও মাই। তোমারও বউ নাই, আমারও জামাই নাই। চলো দুইজন টংটাং করি খাই।